اشوف ابو عبد الله بابا. شوف জীবন नहीं है। हाँ, हाँ। नहीं है। एक आलू ना आधा বাবু আসো বাবা বাবা নিচে চল যাবি নিচে গড়ি নিচে চল যাবি বিস্কুট দিয়েছে কিছু করবি না কিছু করবি না
তো ভিড় জায়গা। हां जी बस मेरा फोन किता कराई टोपी लगा लो तुम भैया এখন আর কিছুই দেখা যায় না। Yeah, we sell with the